안녕하세요. 오늘은 제가 좋아하는 아티잔 브랜드를 입은 김에 이제 아티잔 브랜드에 대해서 설명해 드릴게요. 네, 아티잔 브랜드의 큰 특징으로는 이제 수공예적인 바느질이나 이제 단추 같은 거를 직접 개발해서 만드는 곳도 있고, 이제 다잉도 직접 다 핸드 다잉을 해서 제가 입은 제품처럼 카본 다잉을 하는 제품들도 있습니다. 아무래도 직접 핸드 다잉이나 직접 만드는 것들이 많다 보니까 대량 생산하는 체제는 아니고 소량 생산으로 만드는 분들이라 나만의 옷을 입고 싶은 분들에게 추천드립니다.